এ আল্লাহর অলি অলত্তুন ধর্ম লইয়েরে এবেলা অলি আল্লাহর গিয়ে দে মাজার ভাঙি ফেলিবো। হত বড় মির্জাফর মোনাফেক অইবো চিন্তা গরো। ওবা বিরক্তি লাগান নি কেন? আল্লাহ অপেক্ষা গরের। অমুক রওজা মুবারকত কেনে ঢুইক্কুম? এতর বেয়াদবি, এত্তে তো এরকম ন আছিল। খেজুর ফাতার আছিল, মিলাইন্নি আছিল, কাবা শরীফ ইয়ান গাছর তক্তা আছিল, ছানি আছিল দো গাছর, এই টাইমর মধ্যে রঙিন ইয়া আছিল, এইল্লা এক্কান অবস্থার মধ্যে খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, মানুষ যেন যেত্তে হমি গিয়ে গই, আঁই রসুল পাকর এনে দরজা মুবারক বরাবর যাইয়েরে, আঁর ভিতরত্তুন যা আতিক্কে চোগর ফানি ছুড়ি গিয়ে গই, কি হইলে নুরুন নবী খুশি অইবো, আঁই বুঝি কুল ন ফাইর, তো ভিতরত্তুন এদ্দে আওয়াজ বার অওয়া শুরু অই গিয়ে গই, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নবীরে কি দিম? এনে সঙ্গে সঙ্গে বলে উত্তর আইয়ের, ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। সুবহানাল্লাহ। আঁর নুরুন নবীর রওজা মুবারকত্তুন কি দেদ্দে? উত্তর দে, ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। কুতুব বানাইয়ে দে হডে, এটা মহাভারতর। সুলতান বানাইয়ে দি, ওহুয়া সুলতান। যা, ইজহাব ইলাল হিন্দ, ভারতত যঅ গই। তোঁয়ারে ভারতর রাজা বানাই দি। ইবা হদ্দে আঁই আইস্যি দে নুরুন নবীর লয় হতা হইবাল্লাই। আঁর রসুল আঁরে এগুন কি হঅ? ও মইনুদ্দিন, ও খাজা গরিবে নওয়াজ। গরিবে নওয়াজ মানে গরিব দে ন, ইবা গরিবর দরদি আছিল দে। বড় গরি হঅ না। ইবা গরিবে নওয়াজ মানে গরিব ন, ইবা গরিব অলে দরদি আছিল দে। বড় গরি হঅ। যঅ, 12 বছর যঅ গই। তুঁই যিয়ান মনে মনে খিয়াল গইজ্জো, 20 বছর ফিরের বাড়িত থাই গেইয়ো। বাদ বাকি জিন্দেগিয়ান আঁই নবীর রওজা মোবারকত হাডাই দিবার লাই তোঁয়ার তো খিয়াল আই গেইয়ে গই। এডে থাকা ফইত্তো ন। এডে যেত্তে এত বড় উগ্গা মদিনার বাত্তি জ্বলের, এডে মোমবাত্তি জ্বলাই লাভ নাই। যেডে বাত্তি ন জ্বলে, এডে তোঁয়ার বাত্তি যেত্তে জ্বলাই দিবা অন্ধকারত, আলো ইবা আগাগোড়া দেশত ছড়াই ফরি যাইবো। এক্কানা বড় গরি হঅ না। এডে নবুয়তর রসুলর বাত্তি যেত্তে জ্বলের, আর তোঁয়ার বাত্তির হনো দরকার? যেডে তোঁয়ারে আঁই বাত্তি দিয়েরে ফাটাইর, তুঁই এডে জ্বলো গই। কিয়ামত ফইজ্জন্ত তোঁয়ার নামর উদ্দি গোটা পৃথিবী জিকির গরন থাইবো। এক্কান বড় গরি ন হইলে? তইলে খাজা গরিবে নওয়াজ এ ভারতত আজমির শরীফত ইবা আইস্যে তো ন, ইবারে মদিনার রসুলে, এক্কা বড় গরি হঅ না। আর এই ধর্ম বিহারী অলে গেইয়ে দে মাজার ভাঙি ফেলে। চিন্তা গরো, রসুল পাকে এক এক আল্লাহর অলি অলরে জাগায় জাগায় ফাটাইয়ে দে ইসলাম তৈয়ার গরিবার লাই, ইসলাম এবং ঘরে ঘরে নূরের বাত্তি জ্বালাইবার লাই। আর ধর্ম বিহারী, দাড়ি টুপি ফাগড়ি অলা, এ আল্লাহর অলি অলত্তুন ধর্ম লইয়েরে এবেলা অলি আল্লাহর গিয়ে দে মাজার ভাঙি ফেলে। হত বড় মির্জাফর মোনাফেক অইবো চিন্তা গরো। ওবা বিরক্তি লাগান নি কেন? আল্লাহ বুঝিবার তৌফিক দঅ। ইয়া রাসূলুল্লাহ, আঁই একলা মানুষ, মা বাপ মরি গিয়ে গই ছোড কালে। হডে যাইতাম? হদ্দে মহাভারতত যাইবা, ইজহাব ইলাল হিন্দ। এডে যঅ গই। ইয়া রাসূলুল্লাহ, আঁই তো কিছু ন চিনি। হডে ভারত টারত আঁই হইত ফারি নি? আঁর নুরুন নবী হদ্দে, তোঁয়াত্তু হইত ফারা ফইত্তো ন। খালেকে কুল বানায়া, মালিকে কুল নবী কো বানা দিয়া। আল্লাহ এই দুনিয়া বানাইয়ে দে, কিন্তু গোটা দুনিয়া ইয়ান আঁই নবীর নামে জরি গইয়ে, গোটা পৃথিবী ইয়ান আঁই নবীর আতর তালুর মধ্যে। আমি রসুল পাকের হাতের তালুর মধ্যে। ইন্নাল্লাহা জাওয়া লিয়াল আরদা হাত্তা রাআইতু মাশারিকাহা ওয়া মাগারিবাহা। গোটা পৃথিবী ইয়ান আঁই রসুলের আতর তালুত, হঅ না? আতর তালুত। আঁর নবী হদ্দে direct Medina two Hindustan. Catalogue চাইলো, মদিনা টু হিন্দুস্তান, ইন্দিত্তুন চোখ দঅ। দেইখতে লাইগ্গো না, ইয়া রাসূলুল্লাহ, চোগে দেখির। দেখাইত ফারে না? কুন ন মাতর কা? শিরিক বেদাত ন হইয়ো। ও ওয়াবি অলর কাসেম নানুতুবি হইয়ে। ওই দেওবন্দ মাদ্রাসা বাঁধের দে, হদ্দে কুড়াগার গিলান তো হম। রাতিয়ে স্বপ্ন দেইখ্যে দে নুরুন নবী হদ্দে, তোর বাঁধিলে অইতো ন, ইন আরো বড় গরি বাঁধো, কুড়া ইন্দি ইন্দি গারো। আঁর নুরুন নবী আসা মোবারক দি দিয়েরে লাডি দি বলে চিহ্ন গরি গেইয়ে। ইয়ান তারার হুজুর অলে ওয়াজ গরের দে আঁরা উনি, তইলে নুরুন নবী আইত ফারে। নুরুন্নবী আইত ফারে। হাটহাজারী মাদ্রাসা ইয়ান, তারার হুজুরে হদ্দে, আজিজুল হক মাদানীয়ে ওয়াজ গইত্তে উন্নি দে। হদ্দে হাটহাজারী মাদ্রাসা তেনো অইন। আতিক্কা গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু এই রাস্তা দি যাদ্দে, হঠাৎ গরি ইবার ফাস্রাবে ধইরগে, এনে জুম মিক্কে আছিল, এসে কি মিক্কে? এক্কানা ফাস্রাব গরিবেল্লাই বইস্যে দে আবার উডি গেইয়ে। অ না, বইস্যে দে আবার উডি গেইয়ে। খাদেমে মুসল্লা, হুজুর উডি গেইয়ে। হদ্দে ইন্দিত্তুন দে এলমের খুশবু বার। গাউসুল আজম মাইজভান্ডারীরে হদ্দে ইন্দিত্তুন এলমের খুশবু বার। কইলে আল্লাহর ওলির নাক ফরিষ্কার। বড় গরি হঅ সুবহানাল্লাহ। এই চিন্তা গরো। আল্লাহর ওলির লই বেয়াদবি ন গরিবো। বেয়াদবি গরিবে বেইজ্জত অইবে। বেয়াদবি গরিবে ধ্বংস অইবে। বেয়াদবি গরিবে লানতত ফরিবে। ঠগ ইয়ান ক্ষণস্থায়ী, আসল ইয়ান চিরস্থায়ী। ইমিটেশন ইয়ান হতক্ষণ জ্বলিবো দে, স্বর্ণর মতো লাগদে, কিন্তু স্বর্ণ না। এই যে হন না, ইমিটেশন ইয়ান স্বর্ণ না, ইয়ান স্বর্ণর রং গরাই দে, হতক্ষণ জ্বলিবো দে, তারফরে কি যাইবো গই? শেষ অই যাইবো গই, ইয়ান কালার ভিতরে গাই যাইবো গই। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহির কথা অইয়ে, তোঁয়ারে নিয়ামত দি ফেলাই, এবারে তুঁই যও গই। আল্লাহর রসুলর লই হতাবাত্তারা হইয়েরে, দোয়া খাই লইয়েরে, দয়াল নবীত্তুন দোয়া খাই লই এক দুঁর মারিয়েরে, তাবুত আইস্যে না? উন্না মাতর কা? ওবা হঅ না, হডে আইস্যে? হার হাছে? ফীরর হাছে, উসমান হারুনি রহমতুল্লাহ আলাইহি। হুজুর, আঁই আজি অন্তর খুশি অই গেইয়ে গই। নুরুন নবীরে চোগে দেক্কি, আল্লাহর রসুল আঁর সালাম লইয়ে, আঁই খুশি অই। উসমান হারুনি হদ্দে, তুঁই আঁরে বুঝা ফইত্তো ন। রসুল পাকে তোঁয়ারে কি কি হইয়ে, কেন গইজ্জে, বেগ্গুন আঁই তাবুত্তুন নিয়ো দেখিয়ো। বুঝাইন ফীরেন মুরিদ। তোঁয়ারে কি হইয়ে ন হয় নুরুন নবী, উনানা আসমাউল কালাম, উনাই এডে বই বই কান লাগাইয়েরে উন্নি এবং চোগে বড় গরি হঅ। হদা যিয়ান দায়িত্ব আছিল, আঁই দরবারত তোঁয়ারে বেলায়ত দিবে লাগে। নবুয়তর রসুল তোঁয়ারে যিয়ান দিয়া ফরে, ইয়ান তোঁয়ারে এডে দিবে লাগে। এহন তোঁয়ার দায়িত্ব অইলদে রসুলে যিয়ান দিয়ে, তুঁই দায়িত্ব ইয়ান ফালন গরো। আল্লাহর রসুল খুশি অই যাইবো গই, কিয়ামত ফইজ্জন্ত তোঁয়ার লগে, তোঁয়ার মাজারর লগে মদিনার রসুলর রওজা মুবারকর লগে কিয়ামত ফইজ্জন্ত সম্পর্ক থাকি যাইবো গই। ঠিক না? পৃথ্বীরাজর অস্তিত্ব নাই, খাজা গরিবে নওয়াজ আছে না? গৌড় গোবিন্দর অস্তিত্ব নাই, বাবা শাহজালাল আছে না? কিয়ামত পর্যন্ত। আবু জেহেলর অস্তিত্ব আছে না? আবু লাহাবর অস্তিত্ব আছে না? কিন্তু নুরুন নবীর রওজা মোবারকত আছে না? কিয়ামত পর্যন্ত থাইবো না? বড় গরি হঅ, সুবহানাল্লাহ। হক ইয়ান হক। হক ইয়ান হক। জাআল হক ওয়া জাহাকাল বাতিল। ইন্নাল বাতিলা কানা জাহুকা। হক থাই যাইবো গই, নাহক ধ্বংস অই যাইবো গই। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি ফীররে হদ্দে, অ বাজান, আঁই কেন গইজ্জুম? অ বাজান, আঁই কেন গইজ্জুম? উসমান হারুনিরে হদ্দে। ইয়া বউত বাতেল অলে মস্কারি গরেদ্দে, বাজান ডাইলেও বেদাত। হদ্দে বাজান কা হইয়স? বাপ বাদে অইন্য কেউরে বাপ ডাইলেও হদ্দে ইন শিরিক অইয়ে। চা তো, মৌলবি ফতুয়া দিবে নি? নিজর বাপ বাদে অইন্য কেউরে বাপ ডাইলেও শিরিক অইয়ে, বেদাত অইয়ে। তে অটো রিক্সাত উডিয়েরে মতম এতর ফেট। অটো রিক্সাত উডি হদ্দুর যাইয়েরে অটো রিক্সাওয়ালার ফিডত আত দিয়েরে হদ্দে, "বাবা, একটু থামো।" ইবা তার মা নাই বাকে না? এই যে হন নি? এহন বাপ ডাইলে শিরিক কইয়স, তুই অটো রিক্সারে কেন গেলি দে? বাসত উডিয়েরে হদ্দে, "বাবা, একটু এদিকে।" ইবা তার মা জামাই নিয়া? এই যে হন নি? উনে ফাতলে বৈশ্য অই গিয়ে। উনে আতে লাতে ধর্ম বিয়ারির ওষুধ খাবি গিয়ে। মানে জান্নাতের টিকিট এক্কান।